ติ๊กๆ เองนะ แต่จีวิตเฮานี่สำคัญนัก เถิงแม้มันจะน้อยนัก แต่ก็สำคัญนักเน่อ เป๋นหัวเลี้ยวหัวต่อ เป๋นตางแยก จะไปสูงไปต่ำเนี่ย จะไปดีไปฮ้าย เลือกได้ในชีวิตนี้เท่านั้น นี่ พึงสำนึกข้อนี้หื้อจงดี แล้วจงเลือกเถิด เลือกหื้อดีเถิด นี่แหละ แล้วก็เลือกเถิด เลือกหื้อดีเถิด ก็เลือกตางดีอะนะ ศรัทธา เลือกไปตางตี้ดีนะ ข้อคิดขององค์สมเด็จเจ้าพระคุณสมเด็จพระญาณสังวรเนาะ สมเด็จพระสังฆราชเนาะ แถมบทนึ่ง อันนี้เป๋นของหลวงปู่ท่อน หลวงปู่ท่อนนี่นะเนาะ เปิ้นก็บอกว่า ไปเดือดร้อนอะหยังกับคนนินทา จะไปเดือดร้อนหยังกับคนนินทานี่ ใผนินทาเฮาก็ เฮาบ่ได้ยิน ก็บ่ใส่ใจ๋ ก็สบายสบาย นี่ แล้วก็คนนินทาน่ะ เป๋นยาชูก๋ำลัง นี่ ศัตรูคือยาชูก๋ำลังเนี่ยเนาะ ตี้จะเตือนตั๋วเอง เขาติดีกว่าเขาชม นี่ จะได้ฮู้ตั๋ว ถ้าเฮาเป๋นอย่างตี้นั้น อย่างนั้นแล้ว เฮาจะได้ปรับปรุง เฮาก็จะได้ปรับปรุง เฮาก็จะได้ จะไปโกรธเขาทำไม นี่ ถ้าไปโกรธเขา ก็เรียกว่าเฮาแพ้ตั๋วเอง แต่มันตึงมีเนาะ ศรัทธาญาติโยม บ่ว่าตี้ไหนนะ หน่วยงานใดก็ต๋าม บ่ว่าไปนอกไปใน ไปในไปนอก หน่วยงานใดก็ต๋าม ชมรมใดก็ต๋าม มันตึงมีเนาะ กำนินทาก้านี่ กำติฮ้ายติดีนะ บางคนนี่ มันเยี่ยมหยังอะ ถ้ากะติเนี่ย สั่งติดู แต่ติเปิ้นอย่างอั้นอย่างอี้นะ แต่ตั๋วเก่านี่มันติตั๋วเก่านี่ เปิ้นว่า กำนินทานี่เป๋นยาก๋ำลังว่ะ ในหนังสือนี่นะ เปิ้นว่านะ มีกำกลอนอยู่บทนึ่ง เอ๊ะ ลืมไปแล้วก่ะ กำนินทาน่ะ เปิ้นว่าใด เปิ้นว่าความ กำนินทากาเลเหมือนเทน้ำเนาะ ไม่ชอกช้ำเหมือนมีดเอามากรีดหิน แม้แต่องค์พระปฏิมายังลาคิน แล้วเหตุไฉนคนเดินดินกินข้าวแกงอย่างเรา จะไม่ถูกคนนินทา เนาะ มันตึงโดนนินทาหมดอะ ใผเนี่ยมันโดนนินทา พระพุทธรูปเจ้าอยู่ในวิหารนี่ เขาก็ยังไปติไปละ ไปนินทาไปอยู่ เสียดายนะ เปิ้นปากแต๊อะ งามแต๊ เปิ้นปากเนี่ยนะ ไปนินทาเปิ้น ช่างติเนาะ อันนินทากับ มาเป๋นโลกธรรมตังแปดเหมือนกั๋นเน่อ อันนี้นะ เปิ้นว่ามียศก็เสื่อมยศ มีลาภก็เสื่อมลาภ มีสรรเสริญก็มีนินทา มีสุขแล้วก็มีตุ๊กข์ มันสี่กู้นี่โด มันตึงเป๋นของกู้กั๋น ใผจะมาสรรเสริญเฮาตลอดเวลา มันก็มีติมีตวาย มันมีสองเบื้องฝ่าย กันเปิ้นชอบเฮาเปิ้นก็ชม กันเปิ้นบ่ชอบเฮาเปิ้นก็ติ นี่มันมีสองอย่าง จะไปลุ่มหลง แปลว่าจะไปเอนเอียงไปกับมันเนี่ย ครูบาเปิ้นว่านะ มันต้องยินดียินฮ้าย เปิ้นชมก็สักว่าชม เปิ้นติก็สักว่าติ กันเปิ้นตินี่เฮาก็มาปรับปรุงแก้ไขในตนตั๋วเฮา เฮ้ มันเป๋นจาใดนะ คนเฮานี่มัน ว่าบ่ถูกตินี่มันมีเลยนะ ความติหรือว่าความเปิ้นตินี่เป๋นยาชูก๋ำลัง แหม นี่นะ เอาแถมบทนึ่งนำเสนอเน่อ ศรัทธา ก็แถมบทนึ่งนำเสนอ เรื่องเล่าปากต่อปากกั๋น สุดท้ายก็เป๋นแค่กำนินทา แน่ เล่ากั๋น ตี้ชอบ หื้ออภัยตั๋วเอง มาหื้ออภัยผู้อื่นพ่อง หันนะ ถ้าเฮาบ่ทิ้งบุญ บุญก็บ่ทิ้งเฮา ปัญหาเป๋นสิ่งตี้เฮาต้องแก้ กรรมนี่เป๋นสิ่งตี้เฮาต้องชดใช้ ทุกสิ่งทุกอย่างเป๋นสิ่งตี้เฮาต้องรับ ต้องดับทั้งนั้นนะ ต้องดับนะ ดับตุ๊กข์เนี่ยนะ ศรัทธา แต่กรรมนี่มันแก้บ่ได้เน่อ ใผว่าแก้กรรมได้พ่อง กรรมนี่แก้ไม่ได้ กรรมคือการกระทำ ทำกรรมอย่างใดก็ต้องได้ชดใช้อย่างนั้น ทำกรรม อย่างว่าทำกรรมตังนอกอี้เนาะ เฮาไปลักขโมยจี้ปล้นเปิ้น ก็อาจจะหลบหลีกได้นะ หลบหลีกตารางได้นะ หรือว่ามีเงินก็สุขอะ แล้วก็กรรมตี้เฮาทำเนี่ย มัน กรรมตี้จะชดใช้นี่ มันบ่หลีกป๊นเฮาได้นะ กรรมนี่มันก็ตึงเฮาทำอย่างใดก็จะได้อย่างนั้นนะ แถมบทนึ่งนำเสนอ กลั้นใจของเรา นี่ เฮากั้นกั๋นเนาะ กั้นใจ๋ของเฮาเน่อ ตั้งแต่ตื่นนอนจ๋นกระทั่งเข้านอน ควรจะฮักษาศีลเนี่ยว่า กั้นใจ๋ของเฮาหื้อสะอาดบริสุทธิ์อย่างสม่ำเสมอ เมื่อกายวาจ๋าใจ๋เฮาบริสุทธิ์ จีวิตของเฮาก็จะมีแต่ความสุขชื่นบาน นี่ สุขสดชื่น ชื่นบาน เบิกบาน โอ้ เข้าท่าเน่อ ศรัทธาเน่อ มีความสุขกายสุขใจ๋เน่อ ความสุขนี่ มีอย่างเป๋งอะนะ ถ้าเฮามีความสุข ลูกเต้าเหล่าหลานก็อยู่ถ้อยฟังกำ บ่าเป๋นคนเป๋นเด็กแว่นนะ หาตั้งอกตั้งใจ๋ ฮ่ำเฮนหนังสืออี้นะ ได้ฮับปริญญา ทำหื้อป้อแม่ชื่นใจ๋นะ จะไปกึ๊ดหยังนัก เฮาก็มีความสุขละนะ มีความสุข มีความสุขกับร่างกายเฮา แช่มชื่นเบิกบาน ได้กิ๋นได้ตาน เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน ร่างกายของเฮามีพยาธิอัมพาตมาเบียดเบียน นี่ มีโรคภัยไข้เจ็บหยังมาเบียดเบียน มีความสุขเฮามีหนี้มีสิน เนี่ย มีความสุขเฮามีเงินใจ๊จ่ายอย่างบริสุทธิ์นะ หาเงินมาได้ด้วยความมุมานะ บ่ฉ้อ บ่โกง บ่ลัก บ่จกของใผมากิ๋นมาตาน อันนี้ก็เป๋นความสุขละนะ อย่างตุ๊ลุงเกยว่ากู้เตื้อนะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู่นอนนำ สุขเฮามีเงินมีคำ ติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน สุขเฮามีลูกมีหลานเน่อ มานั่งแวดเฝ้า สุขของคนเฒ่า สว อย่างเฮาก็อาบน้ำฟังธรรมอะ โลงเอ้ย คนหนุ่มเขาไปฟังเฮ้ย บ่ได้ มีกั๋นคนเฒ่าเฮาเนี่ยก็ฟังกั๋นเนี่ยเนาะ มีความสุขกายสุขใจ๋กั๋นนะ อู้แต๊พ่อง บ่อู้ เปิ้นว่ากำไว้ก็ กันบ่หลิ้นก็บ่โมน กันมีโคนก็มีตี้ไหว้โคยา กันมีศาสนาก็มีตี้ไหว้พระเจ้า กันบ่มีคนเฒ่าก็บ่ลำมีใผมาเป๋นมาฟังน้ำฟังธรรม เนาะ ศรัทธา ไปเตสน์ธรรมก๋างวิหารกั๋น ก๋านธรรมนึ่งนี่นะ ยื่นมือส่องอันเนี่ย เอา จ่อมเข้าไปกะลิ้งกะลิ้งบาทนึ่งนี่ แม่คำเอาปู๋จาเต้าใด ปู๋จากะเด็ด 5 บาทเนี่ย อันนี้แม่ศรีเหรอ แม่มาเหรอ แม่มาจะดื้อ ใส่ 10 บาท เหรียญ 10 นี่ โอ้ มาตกดังลำเหลือนะ เอาเองเด้อ อันแม่เนี่ย แม่มา แม่ป้า แม่ป้า เอาสีมงสีหมุนลบปื้นหน่อยมันได้ มันดังเนาะ เออ อันนี้เป๋นกำหลิ้นมาได้นะลุงเนาะ อ้าว แถมบทนึ่งเน่อ ของท่านพุทธทาสภิกขุ บ่มีใผเล่าความชั่วของตั๋วเองนะ มีใผเล่าความชั่วของตั๋วเองนะ เบื้องหลังเนี่ย มีใผเล่า เปิ้นว่าปูดเสิง เปิ้นหลัง หันหลังนี่นะ ไม่มีใครเล่าความชั่วของตัวเองให้คนอื่นฟัง ดังนั้น เฮาจึงบ่ควรฟังกำข้างเดียวเนี่ย ฟังความข้างเดียวเนี่ย เปิ้นว่าไปฟังก๋องหน้าเดียว เฮาฟังมันอู้นี่เป๋นจะเป๋นนะจะดีนี่ ไอ้นั่นเนี่ย เปิ้นฟังก๋องหน้าเดียวนะ เปิ้นจะสอบสวนสอบถามก็ฟังตึงสองหน้านั่นเนาะ นี่ก็คือบ่มีใผเล่าความชั่วของตั๋วเองหื้อคนอื่นฟังนะ แถมบทนึ่งนำเสนอคนเลว คนเลวที่แสดงตั๋ว ไม่น่ากลัวเท่าคนชั่วที่สวมหน้ากากเป็นคนดีแน่ โอ้ ศรัทธาเฮา คนเฮา รู้หน้าแต่ไม่รู้ใจนะ ต๋ามเตื้อคนเฮานี่นะ ปุโธ ศรัทธา แต่งตั๋วภูมิฐานน่ะ ศรัทธา ใส่เกิบเหลื่อมมับๆ ใส่เนกไทนะ ปุโธ บ่ฮ้ายบ่ดี จะไปฟังเจอเต๊อะเนาะ นะ ต๋ามเตื้อมัน โอ้ เดี๋ยวนี้แก๊งคอลเซ็นเตอร์ก็หลายเนาะ ศรัทธาเนาะ เตื้อมาจุมาหลอก เปิ้นโทรศัพท์มานี่ ฮ้ายบ่ดีก็จะไปฮับ ต๋ามเตื้อมันก็มาแก๊งหลอกลวงอะ ศรัทธา เปิ้นว่า โธ่ เฮาก็จัดหลักแล้วนะ มายังมาก้านมาอยู่นะ หลักสอกก๋อมตะวอกในเวงเอี้ย อ้าว แหมกำนึ่งนำเสนอเนาะ เอามันเสี้ยงเวลาเนาะ โอ้ เต้นเปิดสายอะก้า พอสมควร ป้อบุญธรรม โป่งหนอง ฟังกั๋นอยู่เหรอ เนี่ย ป้อหนานเพชร ไวยาวัจกร ป้อหลวงอันเหล็กเขาเนาะ เอิ้นไปตังป้อบุญเย็นตวยเน่อ วิชาเถิน ป้อบุญเย็น วิชาเถินนี่เปิ้นเป๋นคนตังเฮาเนี่ยเนาะ ตังเมืองลี้นะ วิชาเถินนะ ตัง สจ. เขาเปิ้นนะ เอาไว้ตี้ก่อนเนาะ ศรัทธา อู้ไปก็ยาวไป เป๋นคติธรรม กำบ่าเก่าพ่องอี้นะ อันนี้มาแถมกำนึ่งเน่อ ศรัทธา ปุโธ่ อันนี้ก็เป๋นเรื่องจริงนะ ศรัทธา อุปมาอุปไมยเน่อ เปิ้นว่าจาใด เปิ้นว่า ถ้าจะดูผัว หื้อดูต๋อนเมียป่วย เนี่ย ภรรยาเปิ้นป่วยเนาะ สามีเปิ้นจะหื้อ โอ้ เปิ้นใจ๋ใส่ดูแลกั๋นเฮ้ย อาบน้ำป้อนข้าวกำ สังกาเจ็ดเนื้อเจ็ดตั๋ว เอาหายุกหายามาบีบมานวดมากั้น มายามากิ๋น โอ้ อันนี้เปิ้นใจ๋ใส่กั๋นได้ เป๋นผัวแก้วเมียแสง ผัวแป้งเมียฮัก ผ่อก้อยดูแลยามเมื่อขณะตี้ว่าเมียเปิ้นป่วย ผัวเปิ้นก็ดูแล นึ่งข้าวเป่าไฟ ทำอาหาร หุงหาอาหาร ทำสำรับกับข้าว ใจ๋ใส่ ใส่ใจ๋กั๋นอี้นะ โอ้ย อันนี้คนเป๋นพยาธิก็จะปันหอมปันหายนะเนาะ ศรัทธาเนาะ ป่วยเมย เมีย ผัวเปิ้นอับจ๋นกั๋นจาก แต่บางพ่องนี่จะมีอยู่เนาะ ศรัทธาเนาะ บางพ่องนี่ก็ ผัวตุ๊กข์จ๋นลำบาก ศรีภรรยาก็อยู่บ่ได้ เลิกลาฮ้างกั๋นไป อี้ก็มีนะ ศรัทธานะ ต๋อนตี้ผัวตกอับยากจ๋น เมียหนีละ กั๋น อันก็มีแหมกำนะ ศรัทธาเนาะ อันนี้เกยมีกำฮู้เนาะ ลองสมันแต๊ดตังใผก็สุมาเนาะ อยู่ตวยกั๋นมาจ๋นมีลูกมีเต้า ก็แต่งงมแต่งงานไป อยู่กั๋นสองคนเฒ่า มีอยู่เตื้อนึ่งเนาะ เสียผัวเปิ้นลุ่มป่วยเอ๊ะกะ ลุ่มป่วยปุ๊บ เป๋นอัมพฤกษ์อัมพาต อันนี้บ่ฮักกั๋นแต๊ เมียหนีละวะ ดู ดีกะ ดู ใดละมาผ่อมากอย เอาอีหล่าเอาไปผ่อ เอาปอไปผ่อดูแลอะ เมียเปิ้นหายแซบ อันนี้บ่ฮักกั๋นแต๊ ศรัทธาเนาะ บ่ดูแลกั๋นแต๊ บ่กุ้มเฒ่าเต้าต๋ายแต๊ นะ คนเฮานี่จะมาปะกั๋น จะอยู่ร่วมหอโลงๆ ไง ประมาณนะ อยู่กั๋นกุ้มเฒ่าเต้าต๋าย ฮักกั๋นแป้งกั๋น เป๋นผัวแก้วเมียแสง ผัวแป้งเมียฮัก เหมือนกับพระเวสสันดรกับนางมัทรีฮักกั๋นแต๊ เป๋นกู้บุญกู้บารมีกั๋นแต๊ ถึงแม้ว่าผัวเปิ้นจะไปทะลงตุ๊กข์อยู่ปู๊นเขาวงกต นางมัทรีก็จะขออาศัย ติดสอยห้อยต๋าม จะไปหาโหมันลูกไม้ ไปอุปัฏฐากอุปถัมภ์ หายน้ำต้นกั๋นตี้หื้อ นะ ไปบวชเป๋นฤๅษีจีไพรอยู่ปู๊นเขาวงกต ห้ามจาใดจาใดก็บ่ฟัง นางจะไปติ๊กๆ นะ ก็เลยป่อยหื้อนางไป พร้อมกับลูกเต้าตึงสอง ชาลีกัณหา เอ้อเนาะ ศรัทธา อันนี้เปิ้นเป๋นโผกู้ตุ๊กข์กู้ยากตวยกั๋นแต๊ บ่ใจ้โผแก้วเมียแก้วนะ อันนี้ก็ถ้าจะดูโผดูต๋อนเมียป่วย ถ้าจะดูเมียดูต๋อนตี้โผตกอับอับจ๋นนะ แล้วจะผ่อลูกเนาะ จะผ่อลูกญิงจายน้อยใหญ่ หื้อผ่อต๋อนตี้ป้อแม่แก่ชรา นี่ เอี้ย ศรัทธา โอ้ เข้าท่าเน่อ ต๋อนตี้ป้อเฒ่า ป้อแม่แก่เฒ่าแล้ว ใผจะมายื้อมาใจ๊พ่องจ๊าอี้นา เวลาอี่ป้อก็ดี อี่แม่ก็ดี ลุ่มป่วยไปอะนะ ใผจะมายื้อมาใจ๊พ่องเนี่ย เปิ้นตึงว่ามีบทกลอนว่า จะไปเข้าวัดเมื่อแก่ จะไปฮักป้อฮักแม่เมื่อเปิ้นเสี้ยงบุญไปแล้ว ปุคคละญิงจายผู้ใดก็ต๋ามเต๊อะนะ ถ้าว่าป้อแม่เนี่ยเปิ้นเจ็บไข้ได้พยาธิ อุ้มลุกปลุกนอนนะ ผิวผ้า ซักผ้ายี สีผ้าเยียวอี้นะเนาะ ไปเจ็ดเนื้อเจ็ดตั๋ว ป้อนน้ำป้อนข้าว ไปอุปัฏฐากอุปถัมภ์ ผ่อกอยบีบนวดกั๋น ลูกคนนั้นเนี่ยเปิ้นว่า จะเป๋นคนตี้เจริญพัฒนา ตกน้ำบ่ไหล ตกไฟบ่ไหม้อี้นะ จักก๋านกุงรุ่งเรืองอี้โด ก็บารมีธรรมตี้ได้โป๋ป้อโป๋แม่นั้นแล้ว จะมาก้ำจูหื้อเฮานะ เวลาว่าลุ่ม ป้อแม่ลุ่มหายต๋ายจากไปแล้วก็ทำบุญอุทิศหื้อเปิ้นนี่นะ เนี่ย ดูลูกให้ดูตอนที่พ่อแม่แก่ชรา แก่ชรา แล้วก็ เอ้า ถ้าจะดูปี้น้องเฮาเนาะ จะดูผ่อปี้น้องตี้คานออกกั๋นมาลอ จะดูต๋อนตี้แบ่งมรดก ผ่อกั๋นต๋อนแบ่งมรดกนะเน่อนะ ซ้ำเติมมรดก แบ่งมันบ่ลงตั๋วเนี่ย ปุดโต มรดกเลือดก็เกยมีนะ ศรัทธา มรดกเลือดก็มีนะ ทำหื้อห่ำหันฆ่ากั๋น ปุดโต ขึ้นโรงขึ้นศาลกั๋นนะ ขึ้นโรงขึ้นศาลก่อน ฟ้องร้องกั๋นนี่ เนี่ย เปิ้นว่าจะดูปี้ดูน้อง ตี้คานออกต๊องเดียวกั๋นมา ก็ดูต๋อนแบ่งมรดกเนี่ย มันมีแต่ไท้แล้วเนาะ ศรัทธา อันนี้นะ บ่านึ่งแย่งกั๋นมีโด โอ้ อีหล้ามันผ่อก้อย อีหล้ามันผ่อป้อผ่อแม่ ดูแลป้อแม่จ๋นว่าเต้าต๋ายอะ มันอยู่เฮือนเก่า คุ้มโฮ่หอเฮือนนะ ยกออกมาเนาะ หื้อหลายเนาะอะ บางพ่องมันมาเนี่ย บ่อ้ายเก๊า บ่ได้แหมได้ แบ่งกั๋นเนาะ ขายแบ่ง ขายทอดตลาดไปเลย บ่อ้ายเก๊าบ่ยอมเนี่ย นาปันไต่มันก็เอาละดู บ่อ้ายเก๊าอะ ก็อีหล้ามันเลี้ยงดูปู๋ปาด อี่ป้ออี่แม่เจ้าว่า เปิ้นเสี้ยงบุญไปแล้ว มาอยู่เฮือนเก่าอะ ป่อยมาอยู่กับผัวมันหาน้อยอะ มันบ่ตกลงกั๋นน่ะ เนี่ย เปิ้นว่ามรดก แบ่งกั๋นบ่ลงโตเนี่ย ป้อแม่เดียวกั๋น ก๋านออกต๊องเดียวกั๋นมาแต๊ๆ ลูกข้อเดียวกั๋นน่ะนะ ศรัทธา แบ่งบ่ายกั๋นเน่อ นะ หื้อฮักกั๋นแปงกั๋น หันปี้หันน้อง เฮาปี้น้องกั๋นนั้นฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสินเปียงกั๋น ปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสินเปียงได้หยัง ป้องเจ้าเกิดแล้วก็ต๋าย บ่เมินก็เฒ่า มันหนีความต๋ายไปบ่ป๊น อย่ากระตำกรรมหื้อมันล้ำล้น กรรมมันจั้งไส้ตันเฮา ปี้ปี้น้องน้องอย่าถือเฮา เขาจักปาเอาเฮาหมางใจ๋เป่าจ้อย ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย นี่ กั๋นว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง เนี่ย แต๊กั๋นเนาะ เวลาเจ็บเป๋นเย็นอุ่นก็ปี้หมู่ปี้หมู่น้องนี่ อ๋อ ลูบหลามต๋ามตวย เอาไปโฮงยามา อย่า ขามขี้ไปนอนเฝ้ามาเลย อี้ดู คนอื่นคนไก๋เขาก็มานั่งซอง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นลวงลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า อย่าศรัทธา ฮักกั๋นแปงกั๋นเหมือนปี้เหมือนน้องเน่อศรัทธา เปิ้นว่านะ ป้อเดียวแม่เดียวกั๋นเนี่ย มีอะหยังก็แบ่งบ่ายกั๋น เปิ้นว่าหื้อฮักกั๋นแปงกั๋นนะ อันนี้ทวนกำเนาะ จะดูผัวหื้อดูต๋อนเมป่วย จะดูเมก็ดูต๋อนตี้ผัวอับจ๋น จะดูลูกหื้อดูต๋อนป้อแม่แก่ชรา จะดูปี้น้องคานต๊องเดียวกั๋นมา ดูต๋อนแบ่งมรดกเน่อ นี่ อ้าว ก็จบลงไป ศรัทธาญาติโยมตังหลาย เอาเฮ็ดตะอี้ก่อนเนาะ เอาเฮ็ดตะอี้ก่อน กำเดียวต๋อนสอง ตุ๊ลุงเกียมธรรมไว้ละ ตั้งธรรมไว้แล้ว ธรรมใผ ธรรมของหลวงต๋ามูล นี่ วัดหนองเจริญ ชัยยะตังเจ็ดเน่อ โธ่ อันนี้ก็เน็ตธรรมสืบจะต๋าเน่อ ลงเน่อ สังคหะปะปึกนะ ก็เดี๋ยวต๋อนสองนี่หลับไปก็ได้นะ ลงเน่อ ตุ๊ลุงจะสืบจะต๋าโดยธรรมชัยยะตังเจ็ดน่ะ เป๋นธรรมมงคลเน่อ สังคหะปะปึก ขับไล่อาลัยอาฆาตเสนียดจังไร หื้อหนีไก๋แสนโยชน์แสนวาเนาะ นำปาสิ่งตี้เป๋นมงคลเน่อ อันตี้เจ็บตี้ป่วยก็ขอหื้อมันหาย คันมันหายก็ขอหื้อเบาบางลงไปนะ ก็เดี๋ยวต๋อนสองก่อนเนาะ ช่วงนี้ตุ๊ลุงก็นั่งมาเมินนะ เจ็บหลังเจ็บแอว เจ็บหลังเจ็บแอว ตุ๊ลุงก็จะขอพักขอย่างกิ๋นน้ำกิ๋นนองกำเดียวก่อน ก็เดี๋ยวก็มาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นต่อไป อันเนี้ยมิกเนี่ยมันก็ดังเหลือเกิน มันก็ดีนะเนี่ย มิกสไลด์ เอาเจเนี่ยนะ ยืมไปมาดู เจไปเป๋นบ่าวอะ น้องเจเจนี่ เมื่อใดตุ๊ลุงจะซื้อ ถ้าได้อันใหม่ ผมขอของผมคืนเลย ได้ใจ๊ตลอดก็เจเอ้ย อ่ะ ไปตะอี้ก่อนนะโยมเน่อ เดี๋ยวปะกั๋นชั่วโมงตี้สองต่อไป นญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งเมินลำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ท่านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋า เวลานี้ก็ตี 4 กับ 6 นาที 4 โมงกับ 6 นาทีแล้วศรัทธา ลุกมานึ่งข้าวเป่าไฟกั๋นได้แล้วเนาะ ทำสำหรับกับข้าวหุงหาอาหารเนาะ เปื้อว่าจะได้ไปวัดไปวากั๋นก็ดี หรือว่าพระเณรเณรน้อยจะมาบิณฑบาต เกมข้าวน้ำโภชนะอาหารใส่บาตร ถ้าว่าพระเณรมากุมบาตร เปิ้นเอาบุญมาเถิงตู้โฮ่เฮาศรัทธา เฮาบ่ได้เตียวไปวัดละ เป๋นบุญเน่อศรัทธาเน่อ ถ้าว่าใผได้ใส่บาตรตู้โฮ่เฮาก้าอี้นะ มีหยังก็ใส่ไป มีหยังก็ใส่ไป อย่างน้อยก็ข้าวสุกนี่นะเนาะ วันนี้ก็เป๋นวันพระวันศีล เดือนยี่ออก 8 ค่ำวันนี้นะ ศรัทธา ศีลหน้านี่ก็จะเป๋นเดือนยี่เป็งแล้ว เดือนยี่เป็งก็ใผใค่ไปแอ่วตังละปูน เมืองละปูนนี่เปิ้นแขวนโคมแสนดวงนะ โคมแสนดวงตี้เมืองละปูน ปู๋จาองค์พระธาตุตี้วัดพระธาตุหริภุญชัย เปิ้นก็แขวนกั๋นตึงวันตึงวัน พ่องก็ไปอธิษฐานจิตแผ่แขวนไป นอบน้อมไปเถิงพระธาตุเจ้า หรือว่าทำบุญเป๋นดวงไฟ ตานไฟนี่เป๋นดวงต๋า จะ ต๋าใสเปล่งแจ้งหื้อดวงต๋าหันธรรมนี่นะเนาะ แล้วช่วงนี้ก็เปิ้นก็ไว้ทุกข์กั๋นเน่อ เพราะหยัง เพราะว่าแม่ของแผ่นดินเฮานี่ เปิ้นว่าสมเด็จพระนางเจ้าสิริกิติ์ สมเด็จพระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวงเนี่ยนะ เปิ้นเสด็จสวรรคต อยู่ในความโศกเศร้าของปวงชนชาวไทยพระสงฆ์นิกรเน่อ เปิ้นก็ตังภายในก็ครูบาอาจ๋ารย์เปิ้นก็จะสวดมนต์กั๋นเนี่ยกะศรัทธา เปิ้นถวายพระราชกุศลหื้อกับสมเด็จพระแม่ของแผ่นดินเนาะศรัทธาเนาะ อยู่ในวงช่วงไว้ทุกข์กั๋นเน่อ ก็ศรัทธาญาติโยมก็เอิ้นไปตังหลายตี้หลายตางเนาะ ตี้เปิ้นฟังกั๋น ปอลามเซนก็ฟังกั๋นอยู่ ปอลามมาเขาเนี่ย ปู๊นน่ะ กอข่าหนองโบ้ปู๊นน่ะ ป้อหนานวิลาศเขาก้า ปี้หนานบัตรเขาก้าเนี่ย ป้อจ๋ารย์ปัดต้องหนองโบ้ เออ เปิ้นก็ว่าติดต๋ามฟังอยู่เน่อนะ เอิ้นไปตังวัดดงหลงในเมตตาธรรมอาจ๋ารย์พระครูสุตตะกัลยาณกิจเนาะ ท่านเจ้าคณะตำบลวังผาง วัดดงหลงเนี่ย วันนั้นเปิ้นก็ไปกั๋น แม่หลองไต่เนาะ ป้อหลวงบัตรเขาก็ไปอยู่ก้า ตังดงหลงนี่เปิ้นไปกั๋นหลายนะ แต่แม่หลองไต่ปู๊นนะ เปิ้นจะไปสร้างศาลากั๋น ตุ๊ลุงบ่ได้ไปสักกำ ได้เฝ้าสถานีนะกะ ได้เฝ้าสถานีไป ศรัทธาญาติโยมก็แถมกี่วันก็จะมีก๋านกิ๋นตานใหญ่กิ๋นตานหลวง ก็คือเดือนยี่เป็งเนาะ เดือนยี่เป็งของหมู่เฮาเจ้าข้าตังหลาย ก็ระมัดระวังหน่อยเน่อ ละเด็กละอ่อนนะ หลิ้นกับบอกไฟมันทบก้าเนี่ย เอาไปผ่อเปิ้นจิบอกไฟในติ๊กต็อกเนี่ยนะ โอ้โห เป๋นต๋าดีหมด บอกไฟหมื่น บอกไฟปัน บอกไฟจักจั่นนะ มันอันบอกไฟเนี่ยตี้มันพัดตะแวขึ้นไปนะ เปิ้นว่าตะไลกะ ตะไลเพลิง เมื่อก่อนนะ ตุ๊ลุงก็เกยแป๋งนะ เปิ้นเอาก้องแป๊บนี่ นี่ซะนะ เอ็กซาลอนเนี่ย เอาเตื้อก่อน ก่อนนี่ก็เอาไม้เฮ่เนาะ ไม้เฮ่เมื่อก่อน แรกๆ เอาไม้เฮ่ได้กะแป๋งบอกไฟนะ แต่เดี๋ยวนี้มันง่ายเด้ เฮาขาดได้ เฮาก็ไปซื้อเอาไอ้น่ะ เปิ้นแป๋งมาขายเนาะ แต่อันตรายนะ มันมีหัวระเบิดตวยนะ จะไปประมาทนะ เกี่ยวกับวัตถุระเบิดตึงหมดน่ะนะ เปิ้นเอามาใส่ตังหัวมันเนี่ย ใส่ตังหัวมัน เอาละเนาะ ศรัทธา ต๋อนนี้ไป ตุ๊ลุงก็จะเตสน์ธรรมสืบโหราจาต๋าหื้อศรัทธาเน่อ เป๋นธรรมมงคลเน่อศรัทธา ธรรมสังคหะปะปึก บ้านจองหอเฮือน ขจัดปัดเป่าเสนียดจัญไร มลายหายสิ้นนะ นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลมาเนาะ ในธรรมสังจยะตังเจ็ดนะ เป๋นธรรมของหลวงต๋ามูลนะ ตุ๊ลุง ตุ๊ลุงเปิ้นอยู่ปู๊น วัดหนองเจริญปู๊นนะ เปิ้นมอบหมายถวายมาเมินละนะ เป๋นธรรมสืบจะต๋าเน่อศรัทธาเน่อ ต่อไปเฮาก็จะได้สืบจะต๋าหอเฮือนเดินดาวเฮาเนาะ คู่ปุคคละญิงจายโตย อ้าว ตั้งจิตตั้งใจ๋ฟังเตสน์ฟังธรรมกั๋นเป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมาโต ธัมโม สะติมาโต สังโฆ สะติมาโต พุทธานุสสะติ ธัมมานุสสะติ สังฆานุสสะติ สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินัสสันตุ พุทธวาจา บาลีธรรมบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญสังวาสสวดธิยายก็ดี ก็จักได้ป๊นจากสัพพะทุกข์โศกโรคภัยอันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน เป๋นเคราะห์เป๋นภัย ก็จักหายไปเสี้ยง ด้วยเตจะอานุภาพแห่งทิพมนต์อันบทนี้จะแล ศรัทธา สุเขนะ รักขันตุ พุทธา สันติปะละตุวัง คาถาบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญและสวดธิยายจุวันจุวันบ่ขาด ก็จักได้อยู่วุฒิจ๋ำเริญนะ ก็จักได้ฮับความเข้มขมมาขังฮักษาของพระพุทธเจ้าจะแล ทีฆายุโก ตุยหัง โหนตุ สัพพะโรคา วินัสสันตุ คาถาบาลีธรรมอันว่าพระพุทธเจ้าบทนี้กั๋นว่า ปุคคละญิงจายผู้ใด ได้จ๋ำเริญสวดธิยายภาวนาทุกค่ำเจ๊า ก็จักได้ป๊นจากยังพยาธิโรคา สัพพะอุปัทวะอันกังวลอันตรายตังมวล ก็จักระงับกับหายไปเสี้ยงแล เต อันตรายโย วินัสสันตุ เต คาถา พระคาถาบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสวดธิยาย ก็จักระงับกับหายยังเคราะห์เกณฑ์เวรโต้ษและอันตรายตังหลาย จักระงับกับหายไปเสี้ยงจะแล พุทโธ สติมาโต สัพพะโจรัง สัพพะอันตรายโย วินัสสันตุ เต พระคาถาบทนี้กั๋นว่า ปุคคละผู้ใด ได้จ๋ำเริญสังวาสสวดธิยายปริกรรมภาวนา แม้นว่าโจรผู้ร้าย สัพพะอันตรายตังหลาย อันจักมาเบียดเบียนหิงสาราวีย่ำยีอยู่ตี้อยู่ตี้กิ๋นก็บ่ได้ ก็จักระงับกับหายไปเสี้ยงแล พ พุทธังสะระณังปัสสะ ธัมมังสะระณังปัสสะ สังฆังสะระณังปัสสะ มหาสัมปะวิภากุณัง ธัมมะสะระณังสวาหะ มหาเจตัง มหาเตจังสะระณังปัสสะ สวาหายะ คาถาธรรมบทนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญสวดตุ๊กวันตุ๊กวัน แม้นว่าเป๋นเคราะห์เป๋นนามเป๋นภัยอุบาทว์ถูกตั๋วเปิ้งตั๋วจน จนหน้าจนหลังถูกโดยสิบปากุณต้านไปแป๋ง โดยอาคมคาถาคุณใส่คนใส่ผีใส่ถูกโดยบางตางบกก็ดี ตางน้ำก็ดี ตางไปบนหนอากาศก็ดี โดยอานุภาพทิพมนต์อันนี้ ก็จักได้ปัดเป่าปัดเคราะห์ปัดภัยอาเสนียดจังไรหื้อหายไปเสี้ยงแล โอม สิทธิ จัย จัยยัง สัพพะจันตุ สุนักขัตตัง สุมังคลัง สุเขนะจะ มหาจัยยัง ภวันตุ เต สัพพะตา คาถาธรรมบทนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญสวดติยายภาวนาไว้ตุ๊กค่ำตุ๊กเจ๊า ก็จักจ๋ำเริญไปโดยโภคะและเข้าของสัมปติ มีข้าวเปลือกข้าวสาร จ๊างม้างัวควาย มีลาภาสการ มีความสุขก๋ายสุขใจ๋ ตึงไปในและไปนอก ไปโดยปี๋ ไปโดยเดือน ไปโดยวันโดยยามเป๋นเก๊า อิก็ปันมาหาก็ปันได้ต๋ามอัตตภาวะแห่งต๋นไปเสี้ยง จิราติกาลยาวนานนักแล จัยยะสัพพะสัตถุสวาหะ ตะเลละมะละปัง อภากิยะ ภากิยัง ยัตตวา สัพพะจัยยะ สัพพะจะนุโล จัยยะสิทธิกัมมัง ธัมมัสสะสวาหะ ทุกขปาตาจะนิทุกขา พยาปาตาจะนิพยา โสกปาตาจะนิโสกา โหนตุ สัพเพติโน คาถาธรรมบทนี้ ปุคคละหญิงจายคฤหัสถ์และนักบวชผู้ใดก็ได้จ๋ำเริญตุ๊กค่ำตุ๊กเจ๊า ตึงวันตึงวันก็จักมียศถาบรรดาศักดิ์ มียศปริวารอันมากนักจะแล ก็จักมีเข้าของเงินคำเป๋นอันมากนักบ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ สัพพุทเท พุทธาเตเจ สัพพะธัมมานุภาเวนะ ธัมมาเตเจ สัพพะสังฆานุภาเวนะ สังฆาเตเจ โดยเตจะอานุภาพพระติตะไลยรัตนะแห่งพระแก้วเจ้าตังสามประก๋าน ปุคคละผู้ใดยังเจื้อเลื่อมใสเคารพครบยำกราบไหว้นบน้อมสักการะปู๋จาตุ๊กค่ำเจ๊าบ่หื้อได้ขาด ก็จักติดต๋ามข่มขางฮักษายังปุคคละผู้นั้นบ่หื้อตกถอยจ๊า แม้นว่าไปก๊าไปขาย หลายล่องต้องไต่เตียวเหนือ ก็จักได้เป๋นอุดมสมใฝ่อ้าง จุเยื่องจุประก๋านจะแล บ่เต้าแต่นั้น แม้นว่าอยู่บ่วุฒิจ๋ำเริญสวัสดี หิบ่มาก๊าบ่คืนนะ จะต๋ามมันตก ตกต๋ามอายุปี๋ อายุเดือน อายุวัน อายุจะต๋ามันขาด เลี้ยงงัวก็มาต๋าย เลี้ยงควายก็บ่แพ้บ่กืน มีโรคมาเบียดเบียนบ่ขาด อยู่บ่มีความสุข กั๋นว่าก็แลมาถูกต้องโต้ษตันตะกำ ปูกบ่ฟักบ่แฟง บ่แต่งบ่เต้า ทำไร่ใส่นา ก็บ่มีลูกบ่มีหน่วยบ่มีผล ก็เหตุว่าจะต๋าของเฮามันปุดมันขาด มักจักมีพยาธิมาเบียดมาเบียน ค่ำขาละวีอยู่ก็บ่ขาดดังอั้นนะ หื้อรีบไปปู๋จาเอายังธรรมอันมีจื้อว่าจยะตังเจ็ดมาเตสน์เตสนาแล้วปู๋จาด้วยอภาลันนวะ ตานวัตถุนานาต่างๆ ได้อาราธนาเจ้าภิกขุต๋นมีศีลใสสะอาดมาเตสน์เตสนาธรรม อันมีจื้อว่าจยะมา มหาจยะตังเจ็ด ก็เตี้ยงว่าจักป๊นเสียจากสัพพะพยาธิอันกังวลอันตรายตังหลายตังมวล ก็จักอยู่วุฒิจ๋ำเริญสวัสดี มีอายุมั่นยืนยาว ประกอบไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม ไปใจ๋ๆ อยู่ก็หื้อมีใจ๋ ไปตางใดก็หื้อมีโจคมีลาภ ผาบแป๊ข้าเสิกศัตรู ต่อเต้ายาวะจีวังบ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้เอาธรรมจยะตังเจ็ดนี้ไปเตสนาธรรมสังคหะบ้านจอง เกหะบ้านจองหอเฮือน ก็เตี้ยงว่าจักเป๋นสิริมังคละแก่เจ้าหอเจ้าเฮือนนะ มีตีฆาอายุมั่นยืนยาวดังกล่าวมานี้บ่อย่าจะแลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมมาเตสนาอันมีจื้อว่าจยะตังเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย จยะตังเจ็ดเน่อ เป๋นธรรมตุ๊อุ้ย ปู๊น หลวงต๋ามูล หลวงต๋ามูลนี่เปิ้นอยู่วัดหนองเจริญปู๊นนะ หนองเจริญนี่อยู่ตี้ไหนตุ๊ โอ้ ปู๊นน่ะก็ต๋ำบลหนองป๋าสะวาย อำเภอบ้านโฮ่งนะ มอบหมายไว้หื้อเมินน่ะ เป๋นธรรมสืบจะต๋าเน่อ ศรัทธาเน่อ ธรรมสืบจะต๋าคหปปึกนะ ก็ขอหื้อศรัทธาเฮาได้อยู่ดีมีสุขกั๋นเน่อ ป๊นจากตุ๊กข์ภัยไข้เจ็บตังหลาย อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน อ้าว ต่อไปตุ๊ลุงจะปั๋นปอนหื้อก่อนเน่อ ปั๋นปอนธรรมหื้อก่อนเน่อ เอาปอนตวยหลวงต๋ามูลเน่อ หลวงต๋ามูลสบายดีก่อ ได้ปะกั๋นเมินแล้ว กู้เตื้อเปิ้นจะโทรมาดู โทรมาถามสารทุกข์สุขดิบกับตุ๊ลุงนะ เป๋นใดพ่องตุ๊นะ ว่างนี้ไปหากิ๋นนั่น เอาบ่ใจ้ ไปตางใดพ่อง หลวงต๋ามูลนี่เปิ้นโขดเกลียดหยังนะ มีกิเลสโทสะ ยิ้มอยู่ซุยๆ เน่อ หลวงต๋ามูลนี่นะ หนองเจริญ อยู่ตวยตุ๊ปี้อามปู๊นน่ะ เปิ้นแป๋งวัดแป๋งวา ปี๋แล้วนี่ก็ปี๋ใดเนี่ย หลวงป้อพระครูพิสิทธิ์พิพิธการเนี่ย เปิ้นไปตอดกฐินได้เงินเป๋นล้านๆ นะ เปิ้นแป๋งศาลากั๋นเนาะ เอาปอนนั้นก่อนเนาะ ตุ๊ลุงจะลองปั๋นปอนโวหาร ปอนข้าวแห้ง ก็บ่ยาวเหมือนหนังหลวงพ่อมานิตละ อันนั้นเปิ้นปอนข้าวแห้งแต่ พาดพิงไปตางปู๊นละ เอาปอนกับหลวงต๋ามูลตวย ต๋าหมู่เฮาตังหลายหมดน่ะเนาะ ตี้ฟังน้ำฟังธรรมเนาะ เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็หากว่าเป๋นวันดี สรีสุภมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธาตังหลายได้ปากั๋นสลงขงขวาย ตกแต่งแป๋งพร้อมน้อมนำมายังมัตถุบุปผาราชา ดวงดอกขอตอกดอกไม้ พร้อมกับธรรมเตสนา กิลานะปัจจัย ไตยวัตถุตานตังหลาย มากมวลฝูงนี้มาเป๋นตาน ปะสะนีตแต๊ดีหลี แม่นเจโตปณิธานะ สิงสาตัง กำมักกำผาถนาแห่งเจ้ามูลศรัทธาตังหลายเนาะ ได้ระนึกกึ๊ดใจ๋และออกปากหากมีโดยประก๋านสันใดก็ดี สะมิชฌันตุ ก็ขอหื้อปันอุดมสมฤทธิจุเยื่องจุประก๋าน แม่นจักอุทิศบุญกุศลอันนี้แผ่ผายใยบุญไปหายังเตวบุตรเตวดา ป้อเกิดแม่เกิดเจ้ากรรมนายเวรสัพเพสัตตา ปู่ย่าตาทวดก็ดี ก็ขอเขาเจ้าตังหลายได้มาฮับเอาส่วนบุญกุศล ได้กิ๋นได้บริโภค เป๋นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี บุญกุศลอันนี้ก็มีนักหนาปาปาน ขอเป๋นผลสะต๊อนย้อนมาสัมพิทักษ์ปกปักฮักษา ยังมูลศรัทธาตังหลายเนาะ หื้อได้อยู่เย็นเป๋นสุข อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญไปโดยอายุวรรณะสุขะพละนั้นจุ่งจักมีเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละ ปอนตุ๊ลุงนี่มันปอนก้อม มันปอยาว มันปอนข้าวแห้ง ได้ศีลได้ปอนแล้วก็จุ่มอกจุ่มใจ๋ จะว่าคุณค่าเนี่ย เป๋นคติธรรมเรื่องคุณค่านี่นะ ศรัทธาญาติโยม กำว่าคุณค่าก็คือคุณ คือกาของคน กาของคุณเนี่ย กาของคุณ เปิ้นว่าเฮาไอ้นะ วงเล็บนะ คุณค่าอย่ารอหื้อใผมาใส่ค่าหื้อคุณ นี่หว่า ค่าของคุณ คุณต้องสร้างด้วยตั๋วคุณเอง นี่ หากว่าคุณทำดี ใผจะหันค่าหรือบ่หัน หรือบ่ อย่าได้ใส่ใจ๋ เพราะว่าคุณค่าทำดีนะ เพราะว่าเมื่อคุณทำดีนั่นแหละ คุณมีคุณค่า เนี่ย คุณค่า คุณมีคุณค่า ใผๆ ย่อมปรารถนา คุณไร้คุณค่า ใผๆ ก็บ่เอาอะ คนไร้คุณค่า คนไร้คุณค่า ใผเขาจะเอาหั้น นี่นะ คุณค่าต้อง คุณต้องทำตั๋วหื้อมีค่า คุณค่านะครับ ไม่ใช่ราคา จบลงไป มีหลายบทอยู่เน่อ ลงเน่อ มีหลายบทอยู่ อันนี้เปิ้นก็บอกว่า มีให้ได้แบ่งปัน ศรัทธาเฮามากึ๊ดผ่อเนาะ เฮามีเนี่ย เปิ้นแบ่งปันเฮาดีใจ๋ ดีอกดีใจ๋ เหมือนตุ๊ลุงเกยไปอบรมตี้พุทธมณฑล บ่ใจ้ตี้เจียงใหม่นี่นะ ปู๊นน่ะ นครปฐม ตี้พุทธมณฑลนครปฐม เมินละนะ 5 ธันวาก็เปิ้นเดินเก๋ณฑ์กั๋นไปโด เปิ้นนิมนต์กั๋นไป อำเภอละสองตูนกา สามตูนกาอ่ะ ภาคเหนือเฮาไป ช่วงนั้นเนี่ย ตุ๊ลุงก็ ก่อนเนี่ยมันจะมีเต็นท์สนามเนาะ ก็สะเตอก็เอากดกั๋นไป มันจะไป ก็มาลืมหมอนว่ะ แล้วก็ตุ๊เจ้าตุ๊นนึ่งก็ โอ้ เปิ้นก็ดีแต๊ แบ่งปันเหอะ อ่ะ เปิ้นก็แบ่งปัน มันจะเอาปันอะ เอายืม หื้อยืมเนี่ย เนี่ย มีก๋านแบ่งปัน ก๋านมีให้ได้แบ่งปัน หมายความว่าจาใด เมื่อมีต้องหื้อ เนี่ย เมื่อเฮามีต้องหื้อ เมื่อได้ต้องแบ่งปัน เมื่อเฮาได้ต้องแบ่งปัน หากมีแล้วบ่ฮู้จักหื้อ ได้แล้วบ่ฮู้จักแบ่งปัน สักกี่วันเฮาลำบากลอ เวลาเฮาลำบากลอ ใผตี้ไหนจะมาแบ่งปันเฮา เปิ้นว่า มีเงินก็หื้อเงินไป มีทอง โอ้ ทองแต๊บ่ได้ก้า ทองมันแปงเนี่ยนะ มีของก็หื้อของไปนะ เขาขัดสนเรื่องเงินเนาะ โอ้ เงินสตางค์ไอ้เนาะ นะ จะซื้อข้าวสารแจก็มีเนี่ย เอาหื้อไป หื้อไป ปันไปพ่อง เนี่ย ถ้าว่ามีของ ของหยังมีก็แบ่งปันไปนะ หื้อของไป มีของก็หื้อของ มีความฮู้ก็หื้อความฮู้เน่อ อี้นะ เขาบ่ฮู้ เฮาแบ่งปันความฮู้ หื้อผญา หื้อปัญญา หื้อดวง หื้ออันแสงสว่างหื้อเขานะ โอ้ ได้บุญนักบุญหลายเน่อ แล้วก็มีธรรมะก็หื้อธรรมะไป เนี่ยเนาะ อย่างตุ๊ลุงหื้อธรรมะเตสน์เจ้าอะกะนะ เตสน์ธรรม เตสน์ธรรมอันน่ะ ธรรมจริยะตังเจ็ดก็หื้อธรรมะเหมือนกั๋นเนาะ สัพพะทานัง ธัมมะทานัง ชินาติอะนะ ก็หื้อธรรมะไป ก็มันเอ๊ะ ศรัทธา กั๋นตุ๊ลุงเอาธรรมะมาอู้ก้า เอาคุณ เอากา ตังศีลตังธรรมมาอู้นะ มาออกรายก๋านนะ มาฮ้องเพลงอยู่ เกี่ยวกับไผมาฟัง โอ้ย ก็จะปิดวิทยุไว้แล้วกั๋นเนาะ มีธรรมะก็หื้อธรรมะไป อย่าละซึ่งก๋านให้ นี่ ทัฏฐมาโน ปิโย โหติ ผู้ให้ย่อมเป๋นตี้ฮัก นี่ บท 12 นี่ก็จบไป ต่อไปเอาบทนี้แถมบทนึ่งเน่อ ศรัทธา 13 เนี่ย นี่ก็เน็ตนะแกนะ มหัศจรรย์แห่งลมหายใจ มหัศจรรย์จากลมหายใจ๋เนี่ย ศรัทธา อาจ๋ารย์วรรณชัยเปิ้นมาหื้อธรรมะนะ ชีวิตเป๋นของน้อย ถูกชราลุกลามตลอดเวลา เปิ้นว่าอี้นะ ฉะนั้นเฮาจะไปลืมเน่อ จะไปละลมหายใจ๋ จะหื้อผ่อลมหายใจ๋เองนะ ลมหายใจ๋นี่สำคัญนะ ศรัทธาญาติโยมตังหลาย เนี่ย มีสำคัญอย่างใดลองฟัง ลมหายใจ๋เป๋นสมบัติตี้มีคุณค่าตี้สุดของมนุษย์เน่อ ศรัทธา ธาตุลมเนี่ยนะ ป้อแม่มอบลมหายใจ๋หื้อเฮา มาตั้งแต่วันแรกเกิดเน่อ วันเฮาเกิดมานะ เฮาได้ลมหายใจ๋แล้วดู ยามมาอยู่ในต๊องนี่ เฮาหายใจ๋ลมฮูดังบ่อยู่ เฮาออกมานี่เป๋นตั๋วของเฮาแล้ว เฮาป้อแม่มอบลมหายใจ๋หื้อเฮามาแล้ว เป๋นชีวิตออกมาแล้วนะ ตั้งแต่แรกเกิดแล้ว เงิน 100 ล้าน บ้าน 100 หลังวะ บ้านหลายหลังวะ เปิ้นว่านะ ยศตำแหน่งจะยิ่งใหญ่เปียงใด สิ่งเหล่านี้นะ หากบ่มีลมหายใจ๋ก็ไร้ค่า เออ แต๊กั๋นเนาะ หมดความหมาย เออ แต๊กั๋นเนาะ มีเงินร้อยเงินล้านหยังก็ต๋ามเต๊อะ ศรัทธา ถ้าเฮาบ่มีลมหายใจ๋อะ ก็ต๋ายแล้วไง พระพุทธองค์เปิ้นทรงตรัสสอนหื้อใจ๊นะ หื้อใจ๊ลมหายใจ๋ หื้อใจ๊ลมหายใจ๋เป๋นอุปกรณ์ป๊นตุ๊กข์นะ สร้างสุขหื้อแก่ชีวิต กล่าวได้ว่าลมหายใจ๋เป๋นอุปกรณ์สร้างสุขเน่อ ป๊นตุ๊กข์ตี้ติดตั๋วเฮา ป๊นจากตุ๊กข์ตี้ติดตั๋วเฮามา จะมาตั้งแต่เกิดนะ มหัศจรรย์แห่งลมหายใจ๋นี่ เวลาใดตี้เฮาตุ๊กข์ ตี้เฮาท้อแท้ ตี้เฮาหมดหวังนี่นะ ยอบนั่งลง จงยอบนั่งลงแล้วก็หลับต๋าเหนะ หายใจ๋เข้าลึกๆ ว่ะ หายใจ๋เข้าลึกๆ หายใจ๋ออกยาวๆ เป๋นกู่ เป๋นกู่ไป คุณจะรู้ว่าสุขจริง สุขจริง ไม่เชื่อลองดูสิ จบลงไป ศรัทธา เนี่ย ลมหายใจ๋นี่สำคัญเน่อ นะ ใผจะไปประมาทลมหายใจ๋นะ ถ้าลมหายใจ๋เฮาบ่มีเนี่ย เวลาเฮา เปิ้นว่าเวลาเฮาหมดลมหายใจ๋เนี่ย ธาตุเฮาไปก่อนคือธาตุลมดอก มีลมหายใจ๋ก็เดี๋ยวก็ ชีพจรหยังก็บ่ติดแล้ว มันจะตอด มันจะกัดนะ มันจะกัดตั้งแต่ตี๋นไปเถิงตั๋วปู้น ศรัทธา ซ้ำผ่อเต๊อะ ตุ๊ลุงเกยละ บ่ใจ้เกยต๋ายนะ ก็เกยซ้ำผ่อตี้คนตี้เปิ้นจะใก้ต๋ายนะ เปิ้นหัวแม่มือเข้าหุมหมดอะ ศรัทธา แต่บางคนก็ทนทุรนทุรายนะ บางคนก็ทุรนทุราย บางคนก็นิมิตหัน บางคนก็สานแหสานหาย กำนิมิตดอก บางคนก็ฮ้อง เนี่ย เหมือนสัตว์กาอย่างนั้น มันเป๋นอย่างอั้นเนาะ ศรัทธาเนาะ แต่บางคนนี่ก็ไปโดยสงบเงียบเนาะ ไปโดย เพราะว่าด้วยความสงบอะ ถอดจิตถอดใจ๋ด้วยความสงบ บ่ดิ้นบ่ต้อง บ่ทุรนทุรายอะนะ ไปอย่างสบายสบาย บางคนนี่โต้เวทนาเนาะ ฮ้องหาป้อหาแม่ ป้อ ป้อ ถ่าเฮาดู อันนั้นน่ะฝันมาได้ละหันน่ะเนาะ เออ ป้อ ป้อ เอาไล่ควายก็ว่า ควายมันได้ขวิดเฮาอะ ควายได้ขวิดว่ะ มันนิมิตฝันไปเลยนะ อ้าว จากนั้นก็ผ่อนลมหายใจ๋ อ้าว ต่อไปเอา สว ครับเนาะ สว สุขทุกวัน นี่ สว เนี่ยแปลว่าสุขทุกวัน หมายความว่าจาใด เปิ้นก็บอกว่าผู้คนมักจะเรียกคนแก่อายุว่า สว หรือว่าผู้สูงวัย เออ แต่กะเนาะ สว ต้องสุขทุกวัน นี่ สว ต้องสุขทุกวัน อันนี้ก็ สว เหมือนกั๋นนะ ส่วนเติมมันมีสามเตอนี่ เออ มันมีสามกำก่อนี่อะ ก็สามกำก็เปิ้นโหลดก็หาดู เออเนาะ ก็สุขทุกวันนี่มัน สทว ว่า เอ๊ะ มันจะอ่านได้กะ เปิ้นโหลดก็หาเนาะ ก็จะไปเถียงอะ บ่ ธ.ก.ส. ด้วย ธ.ก.ส. เปิ้นพิจารณาบ่ได้ เปิ้นเอาสามตั๋ว ธ.ก.ส. นี่นะ เออ อี้ดู สว แปลว่า หรือว่าผู้สูงวัยก็จะต้องสุขทุกวัน เพราะว่าล่วงวันเนาะ เพราะล่วงวันผ่านประสบการณ์มามากมายเนาะ ฮู้ว่าหยังเป๋นหยัง หยังดี หยังฮ้าย หยังสุข หยังตุ๊กข์มาอีกหลาย นักเหลือกว่าคนหลาย เพราะว่าเปิ้น สว เนาะ ฮู้ตุ๊กข์ฮู้สุขมากั๋นหลายเตื้อแล้วนะ มามากมายกว่าคนอื่น เพราะว่าเป๋น สว น่ะ ข้อคิดชีวิต สว หลังเกษียณนี่เนี่ย เปิ้นจะหื้อ งานธุรกิจเกษียณได้เนี่ย แปลว่า งานธุรกิจเกษียณได้ งานราชกิจเขาก็ให้เกษียณเนี่ย รับราชการมีการเกษียณ เอา เกษียณนี่มีหลายอย่างเนาะ แต่งานศาสนกิจบ่มีก๋านเกษียณเนาะ เอ้ย ศรัทธาญาติโยมตังหลาย มีก๋านเกษียณนะ งานศาสนกิจนี่ต้องทำตลอดชีวิต ตั้งแต่เกิดจ๋นกระทั่งสิ้นลมโด เอ้ย เพราะว่าศาสนกิจเลี้ยงชีวิตจิตใจ๋หื้อมีความสุข ทุกข์เกิด แปลว่าทุกข์เกิดเมื่อใด ทุกข์เฮานี่เกิดเมื่อใด ศาสนาจ้วยหื้อได้ทันที เนี่ย จ้วยหื้อได้ทันที ศาสนาทำหื้อเด็กน้อยเป๋นคนดี เนี่ย เปิ้นสอนคนนะ ศาสนาทำหื้อวัยรุ่นมีหลักใจ๋ เนี่ย ศาสนาทำหื้อผู้ใหญ่มีหลักคิด เนี่ย ศาสนาทำหื้อผู้สูงวัยมีชีวิตที่สำราญ เนี่ย เด็กน้อยวัยรุ่นผู้ใหญ่ เปิ้นว่านะ เด็กน้อยวัยรุ่นผู้ใหญ่ คนสูงวัย หากใจ๋มีศาสนา จะทุกข์น้อย สุขนาน เออ เนี่ย ศรัทธาเนาะ เกษียณงานสำราญจิต ศาสนกิจทำให้ชีวิตสำราญ เนี่ย สิ่งใดฮ้ายต้องหนี สิ่งใดดีก็ต้องรีบทำ ชีวิตนั้นสั้นนักแก่ เออ แต่ก็ชีวิตเป๋นของน้อยนะ สั้นนักแก่นะลุงเนาะ ชีวิตของเฮานี่เป๋นของน้อย ถูกชราคุกคามตลอดเวลาเนาะ ศรัทธา แก่กั๋นไปตึงวันตึงวัน แก่ปี๋แก่เดือนแก่วันไป ศรัทธา อย่างตุ๊ลุงออกรายก๋านตั้งแต่ตี 3 เดี๋ยวนี้ดู ปอ 4 โมงป๋าย ปอถ้า 5 โมงเนี่ยกะ มันก็แก่กั๋นไปตึงวัน แก่วินาที แก่นาที แก่ปี๋ แก่ชั่วโมง แก่วัน แก่สัปดาห์ แก่เดือน แก่ปี๋ไปเนี่ยนะ มันแก่ไปตึงวันตึงวัน แถมบทนึ่งเปิ้นว่าเจื้อใด อันนี้ก็ ฮู้ดีมีชัย นิสัยดีมีสุข โอ้ เดี๋ยวเข้าท่าเนาะ ตุ๊ลุงก็ก้อนใก้นะ ศรัทธามาหื้อศรัทธาได้ฟังนะ ความจริงนี่เปิ้นก็ฮู้กั๋นหมดละนะ มันก็ฮู้กั๋นหมดแล้ว ออกในเน็ตก็ดี มจล แปลว่า ม่วนเจ้นล้ำ อ๋อ บ่ใจ้ โธ่ กังไปยังปู้นนะ มจล แปลว่า มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย เนี่ย เรียกผู้มาเรียน เรียกผู้มาเรียนว่านิสิต เออ เป๋นว่านิสิตบัณฑิตอย่างเนี้ยเนาะ บ่ได้เรียกว่านักศึกษา แปลว่านิสิตนี่นะ นิสิตแปลว่าสัง แปลว่าผู้อาศัย นิสิตนี่นะ แปลว่าผู้อาศัย เพราะว่าเริ่มแรกใผจะมาเฮียน ต้องเข้ามาอาศัยอยู่ใก้ชิดกับครูบาอาจ๋ารย์โด นิสิตต้องเฮียนเอาความฮู้แล้วก็ฝึกฝนนิสัยนะ โดยเลียนแบบดีๆ จากอาจ๋ารย์เนี่ย ความฮู้เฮียนได้ แต่นิสัยต้องฝึกนะ ฝึกเป๋นนิสัยเนาะ ความฮู้สำคัญเพียงใด นิสัยสำคัญยิ่งกว่าเนาะ นิสัยนี่สำคัญนะศรัทธา เพราะว่าความฮู้นี่ใจ๊สมัครเข้าทำงานได้ แต่นิสัยดีนี่กา นิสัยดีก็จะต้องส่งผลหื้องานสำเร็จ คนเฮานี่ใก้ชิดนะ แปลว่าคนใก้ชิดเฮานี่ บ่ว่าจะเป๋นลูกก็ดี จะเป๋นศิษย์ก็ดี จะเป๋นลูกน้องก็ดี จะเป๋นเจ้านายก็ต๋ามละ จะเป๋นคนฮักคนนำ ผู้นำก็ต๋าม ระหว่างเก่งแต่นิสัยบ่ดีลอ กับนิสัยดีแต่บ่เก่ง เฮาจะเลือกแบบไหน แน่ ศรัทธา อ้าว ใผจะเลือกแบบใดของ อ่ะ ฮู้ดีมีชัย นิสัยดีมีสุข เนี่ย รู้ดีมีชัย นิสัยดีมีสุข ใผตี้ฮู้ดี นิสัยเด่น นับว่าเป๋นบุญเน่อ ฮู้ดีแต่ แปลว่า ใผตี้ฮู้ดีแต่นิสัยเด่น นับว่าเป๋นบุญนะ ความฮู้เฮียนได้ นิสัยดีต้องฝึก เนี่ย อย่าลืมว่าฝึกนิสัยดีๆ หื้อลูกหลานเน่อ ศรัทธา อันนี้ก็เข้าท่าเหมือนกั๋นนะ ศรัทธา เป๋นหนังสือ เดี๋ยวจะได้บอกเนาะ เอาทำบทหนึ่งนะ 16 บทตี้ 16 รุ่งเรืองและก็ร่วงโรย รุ่งเรือง ร่วงโรย เนี่ย แปลว่าเจื้อใด นี่ สรรพสิ่งเป๋นอนิจจังเน่อ ศรัทธาเนาะ อนิจจังก็คือบ่เตี้ยง ฮู้ความเหงี่ยงไปมา เหมือนกับร่างก๋ายสังขารเฮาเนี่ยก็ อนิจจังแต๊เนาะ เป๋นตุ๊กข์นะ เป๋นตุ๊กข์ก็คือความตุ๊กข์ อนิจจัง ตุ๊กขังก็เป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋วต๋นหำแล้ว เนี่ย อนิจจัง เปิ้นว่ากั๋น อนิจจังแต๊เนาะ หันกั๋นหลาดๆ แต๊ๆ นี่ เอี้ยนะ เอ้ย อย่ามาเป๋นอนิจจังล้ำเลย เอี้ย โอ้ อนิจจังแต๊ ว่านี่เฮายังหันเปิ้น เปิ้นงุมๆ ซ้ำๆ อยู่ปู้นน่ะ เซาะหอยเซาะปูอยู่ก๋างตุงก๋างนาปู้นน่ะ ไอ้น่ะ เฮ้อ ตกวันนี้เปิ้นอยู่ เปิ้นถูกหวย เป๋นเศรษฐี เป๋นเศรษฐีโดยพริบตา เอี้ยเนาะ มันอนิจจังนะ อนิจจังตั้งดีก็มีเนาะ สรรพสิ่งเป๋นอนิจจัง เกิดขึ้น ตั้งอยู่ แล้วก็ดับไปนะ เมื่อรุ่งเรือง เมื่อรุ่งเรืองต้องร่วงโรย นี่ อย่างตี้คติธรรมนะ นกนี่นะ มันจะบินอยู่บนอากาศจั่งใด บินสวยบินงามหยังก็ต๋ามเต๊อะ แม้แต่เฮือบินหยังก็ต๋ามเต๊อะนะ กำมันลงมาอยู่ตี้ดินนะ หมดน้ำมันมันก็จะตกอันนี้ นกก็เหมือนกั๋นนะ มันบินเข้ามา มันลืมดินนะ สุดท้ายมันก็มาลงดินนั่นนะ นะ ดินเนี่ยตี้รองรับมันนะ จะไปประมาทดินเน่อนะ อย่างวันนั้นตุ๊ลุงมาฟังอาจ๋ารย์เปิ้นเล่าฟังในวิทยุ 96 นะ เก๊าลานหนานหลวงนะ เพราะว่าศูนย์เนี่ยมันจึงเป๋นอนิจจัง มันมีความหมายว่า ใผบ่ใค่ได้ว่าศูนย์นี่นะ ไอ้นะ มันอยู่ตังหน้าเนาะ มันมีก้า คำหันก้ามัน สมมุติว่าเป๋นเลข 1 ไอ้เนาะ ถ้ามันอยู่ตังหน้าไอ้นะ มันก็เป๋น 1 อะเนาะ มันมีเปลี่ยนแปลงนะ มันมีก้า กันว่าเลข 0 อยู่ตังหลังเลข 1 ก็เป๋น 10 บาทแล้ว แน่ เป๋น 10 ละ เอาสองตั๋วก็เป๋นร้อยละ ใส่สองตั๋วนะ ใส่เข้าไปเป๋นร้อย เป๋นหมื่น เป๋นแสน เป๋นล้าน มันจะมีก้าต๋อนอยู่ตังหลังปะนี่ อยู่ตังหน้านี่มีก้านะ เลขศูนย์เนี่ย แต่ โอ้ วันนั้นนี่เปิ้นเล่าฟังเป๋นตี้โมน เออ อนิจจังเถิงไหนอะ สรรพสิ่งเป๋นอนิจจัง เกิดขึ้นตั้งอยู่แล้วก็ดับไป รุ่งเรืองต้องร่วงโรย บ้านเมืองรุ่งเรือง แต่ก็ต้องลงรวยเหมือนกั๋นนะ ต๋ำแหน่งรุ่งเรือง แต่ก็ต้องลงรวยเหมือนกั๋นนะ ใผจะมาอยู่ต๋ำแหน่งจุนเต้าต๋าย มันมี เปิ้นปลดเกษียณเพียง 60 ปี๋อะเนาะ ก็หมดต๋ำแหน่งนะ สู่ดินนี่นะเนาะ สมมุติเปิ้นบินอยู่บนอากาศอะ นะ แล้วก็ลงสู่ดินจุนได้นะ สูงสุดก็ลงสู่พื้นดินนี่นะเนาะ ร่วงโรย ยศศักดิ์รุ่งเรือง แต่ก็ต้องร่วงโรย ลงรวยเหมือนกั๋น จื้อเสียงรุ่งเรือง แต่ก็ต้องลงรวยเหมือนกั๋น เนี่ย มันเป๋นอนิจจัง บ่ยั่งยืนอะ ก๋านเงินรุ่งเรือง แต่ก็ต้องร่วงโรย ลงรวยไป ชีวิตรุ่งเรือง แต่ก็ต้องร่วงโรยไป เออ มันกู้กั๋นไปติ๊กๆ ด้วยแต่ เออ กู้กั๋นไปติ๊กๆ นะ ทำนองกลับกั๋น เมื่อลงรวย เมื่อลงรวยมันก็ต้องรุ่งเรืองให้ รุ่งเรืองได้ ชีวิตมีรุ่งเรือง ร่วงรวย ร่วงรวยรุ่งเรือง เป๋นธรรมดา เหตุนี้ เวลารุ่งเรืองอย่าลุ่มหลง เออ แต่กั๋นเนาะ เวลาเฮารุ่งเรืองเนี่ย จะไปลุ่มหลงมัวเมานะ มัวเมาหยังต่างๆ จะไปลุ่มหลงมัวเมา แล้วก็เวลาเฮาร่วงโรยก็อย่าร้าวราน เนี่ย อย่าร้าวราน แล้วก็คนล้มอย่าข้าม เนี่ย คนงามอย่าหยิ่ง เออ จบซะละ โอ้ เข้าท่าเนาะนี่นะ เข้าท่าแต๊ๆ หนังสืออันนี้นะ ว่าก็เอานิกรรมแล้วเนาะ ว่าเนาะ กำสั่งเสียน่ะ สั่งสอนสั่งเสียน่ะนะ นี่เป๋นหนังสือเขียนคมความคิดสองโดยน่ะ ในเมตตาบารมีธรรม อาจารย์ท่านพระครูสิริปริยัตยานุศาสตร์นะ หรือว่าอาจารย์ท่านพระมหาดวงจันทร์นะ เปิ้นเป๋นด็อกเตอร์กั๋นเน่อ นี่นะ เปิ้นเขียนไว้ และเปิ้นเป๋นรองเจ้าคณะอำเภอแม่แจ่มเหมือนกั๋นนะเนาะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย เอาเฮ็ดตะอี้ก่อนบ่เนาะ เอาเฮ็ดตะอี้ก่อน โอ้ วันนี้มันได้ประกาศข่าวสารงานบุญเด้อเนาะ วันพูกก่อน วันพูกเป๋นรายก๋านตุ๊ลุงโดยตรง วันพูกวันพฤหัสเนาะ ก็จะมีอยู่นะ วันตี้ 31 เนาะ วันตี้ 31 นี่ก็ตี้วัดเหล่ามณฑาทิพย์เนาะ เปิ้นจะมีสลากนะ เออ สลาก เออ สุมาเถอะ มีกฐินนะ มีกฐินเนาะ ของคุณแม่พรทิพย์ก่อนเนาะ แล้วก็พระเดชพระคุณพระเทพ พระศรี เจ้าคุณศรีศิลปาจารย์ พร้อมกับคณะลูกศิษย์ลูกหาของครูบาหลวงปู่ทองเนาะ เปิ้นจะมาต่อตี้วัดเหล่ามณฑาทิพย์ ในท่านเมตตาธรรมอาจารย์บรรพต พร้อมด้วยคณะศรัทธาเหล่ามณฑาทิพย์เด้อ 31 มีหลายตี้เนาะ ศรัทธาญาติโยมนะ 30 31 นี่นะ ถ้าเกิดตุ๊ลุงก็ประกาศอันใก้นี่มาก่อนนะ พูกวันฮือก็ค่อยประกาศ วันตี้ 1 ตี้ 2 ซ้ำหนักเนาะ ศรัทธาเนาะ ตี้ 1 ตี้ 2 ซ้ำหลาย เพราะว่ามันถี่มาติ๊กๆ อะ ตึกวันตี้ 5 ได้เนาะ นะ งานนะ ตึกวันตี้ 5 ของงานบุญกฐินนะ ศรัทธา วันนี้มันประกาศเติมพูกเจ๊าก่อนเนาะ อันนี้มันรายการแตนเปิ้น อ่ะ ต่อไปจะตักตังลายสักหน่อยเนาะ ศรัทธาเนาะ ตักตังลายสักหน่อย ก็ขอบคุณเนาะ ศรัทธาตี้เปิ้นได้ฟังกั๋นมาเนาะ ก็มีวัดเหล่ามณฑาทิพย์ 61 เนาะ แม่นวลสิริ หินเขียว ฟังอยู่ ชมรมสกาย 68 อุ๊ยสาวคุ้มตะวัน อยู่เมืองวะ ลงเหนือสัน ดอยสะเก็ดอะเนาะ โยมจากดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายนะ บุญส่งจากลำปาง ไหว้สานะครับเนาะ แล้วก็แม่ครูธัญญา ทองอิ่ม กศน. โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่โยก แล้วก็โยมกนกพิชชัยนา ห้วยงูใน เมืองฝาง วันนี้นะ เมืองฝาง บรรจง กันทวงศ์ ปี้อ้ายไต้โห อยู่อันน้ำดิบเหนือ ฟังอยู่เน่อนี่นะ แล้วก็อันนี้แม่สิรินทิพย์ บุญเลิศ อันนี้ฟังอยู่ เอาละ ก็ตังไลน์ก็มีหลาย ต๋อนนี้ไปก็จะได้แบ่งปันเวลาศรัทธาได้โทรกั๋นเข้ามาเนาะ ตักตายหน้าไมค์ 089 955 6506 มีตังใดก็ลองตักตายกั๋นเข้ามาเนาะ จบจากตุ๊ลุงก็ฟังท่านพระมหาสมชาติกั๋นต่อไป อ้าว เจริญปอน เจ้า ขอไว้อาลัยแม่เจ้าพระเจ้า คนไทยตึง อัน วันนี้เป๋นละฮักแม่นะเจ้า ต๋อนฮักแม่นะเจ้า มันมีอยู่ประมาณ 10 ต๋อนนะเจ้า คนไทยตึงจาติฮักกษัตริย์ โทมนัสถ้วนหน้าน้ำต๋าไหล จะหื้อตานภาวนาถือศีลไป อุทิศหื้อพระชนนีพันปีหลวง พระองค์ท่านก็ถือศาสนาพุทธ บุญสุดๆ ตี้เกิด ตี้มาเกิดในสยาม พระองค์ท่านเป๋นแม่เมืองเลื่องลือนาม ทั่วเขตคามทั่วโลกก็ล่ำลือ พระองค์ท่านทำความดีมีน้ำใจ๋ จะหาไหนเปรียบปานนั้นหาไม่ เฮาจะหาทั่วโลกหากั๋นไป บ่มีใผจะเทียบเท่าแม่เจ้าเฮา กึ๊ดบ่เถิงว่าจะได้ใส่ชุดดำ โอ้อกช้ำจ๋ำใจ๋สะไหนนี่ ได้ยินข่าวเกือบช็อกต๋ายวายชีวี ชีวิตนี้แตนได้จะต๋ายแตน เจ้า ไหว้สาเจ้า อ้าว เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษมาแล้ว เย็นแล้วอาจารย์เนาะ เออ เช้านี้อากาศเย็น ปีนี้น่าจะหนาวแน่เลย ครับ ถ้าจะหนาวเหมือนกันน่ะ ครับ 48 ก็มาปีแรก โอ้โห ทั้งวันไม่มีแดดอาจารย์ ทั้งวันไม่มีแดดเลยนะ 48 นั่นน่ะ มาปีนั้น ปี 48 อะ หนาวมากเลย สี่ผืนไม่อยู่อะ ครับ ผ้าห่มสี่ผืนไม่อยู่อะ ไหว้สา ครับผม หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจียงดาววันนั้นเนี่ยนะ เจริญปอน กราบไหว้สา โอ้ กราบไหว้สา หลวงพ่อมานิด ปอนข้าวแห้ง หวัง เออ น่ะ ปอนข้าวแห้ง ปอนปวดแขนนะ วันเดือนนี้เพ็งแล้วว่า โต๊ะเนาะ 5 โมงป๋ายเนาะ ก็บารมีปันจันทร์น่ะเนอะ ครับ 6 โมงกว่านี้ส่งผาพระตี้ละ เดือนออกเติ้นเวิ่นขึ้นมามอกป๋ายแม่เหียงเนี่ยก็ ไก่น้อยดาวีกะลุง เออ ใช่ ใช่ เออ อุดเปลี่ยนกั๋นไว้กะ กาเผือกข้องเนาะ เออ อ่ะ มันเป๋นธรรมประเพณีของเดือนยี่เป็ง ทุกอย่างก็ฮักษาไว้ขนบประเพณีตี้ดีงามเนาะ ถ้ามีพวกก๋องปู๋จา มีเขาตี๋ก๋องเป๋นยก เป๋นยกนะ โอ้ แต่กะ แต่สมัยก่อนมันพระเณรมันนักอย่าง โอ้ ถ้าผูกนี่จบก็ใส่แล้วนะ ตึ้งตัง ตึ้งตัง ก็เดี๋ยวก็จี้บอกไฟดอกกันละ ถ้าใก้เตี้ยงคืนนี่มหาราชนะ ก๋านสุดท้ายนั่นนะ โฟดโธ่ ตุ๊เจ้าต๋นเต็ดดีๆ มหาราชอะ เต้าจี้บอกไฟดอกกับจี้บอกไฟดาวเนาะ อันนี้ว่า 60 ปี๋ก่อนนะ ว่าอายุเป๋นเณรแต่ก่อนนะ มันมีไฟฟ้า ใจ๊กลม ใจ๊กลม ใจ๊หมู่เนี่ยก็ใจ๊จุดเตียนจุดถังตี้นี่เนาะ ตุ๊ลุงเนาะ เออ แม่นน่ะ แม่นน่ะ แต่กะ ครับ โอ้ วันนี้ฟังตั้งแต่เจ๊าแล้ว มาตี 2 ป๋ายละ เออ วันนี้มาแตน โอเค วันนี้วันศีลเนาะ ศรัทธาญาติโยม วันนี้ใส่บาตรญาติปกเนอะ แม่นน่ะ แม่นน่ะ วันนี้ก็จะพัฒนาวัดนี่ แต่คืนก็ประชุมกั๋น อ๋อ จะออกปักตุงครับ ใก้เข้ามาเถิงวัน เอาวันติ๊ดหน้านี่แหละเนาะ ติ๊ดหน้านี่แล้วกะ เออ วันพูก พระจอมยุทธเปิ้นถึงฟัง เปิ้นก็จ้วยกั๋นเนาะ โอนสตางค์ผ่านบัญชีของวัดมาแล้ว บ่บอกจ๋ำนวน เปิ้นก็ทำบุญเต้าใดก็ได้หมดอะเนอะ ต๋ามเจตนาเนาะ เออ ต๋ามเจตนา บ่ได้บังคับว่ากล่อง 500 300 สักอย่าง 10 บาทก็มีความหมายแล้ว ตุ๊ลุงเนาะ โอ้ มีก่ะ มีก่ะ ครับ ถ้าว่าศูนย์ สาธุ ถ้าว่าศูนย์อยู่ตังหน้านี่มีความหมายในบาทเดียวน่ะ ถ้าศูนย์อยู่ตังหลังได้ 10 บาทแล้ว ไหว้สานะครับ ครับ ไหว้สาครับ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่พิมพ์เนาะ ป่าแดด เจ้า ฟังตุ๊ลุงด้วยเจ้า แล้วนะเจ้า เอา ยินดีเน้อ เจ้า ไหว้สาเจ้า ก็ 0899556506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังเมื่อตี 3 มาเน้อ อันนี้แม่สายทองกะ แม่นแล้วกะเจ้า ไหว้พระตุ๊ลุงอยู่ ชัดเจนดีเนาะ ชัดเจนดี อันลำพูนเรดิโอนะ ฟังไหนน่ะ อ๋อ ดีกะ 99.50 เนาะเจ้า อ๋อ ยินดีอะเน้อ เจ้า ไหว้สาเจ้า สาธุ สาธุเจ้า เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปี้น้องบ้านไก๋ ติดต๋ามฟังแต่ 3 โมงนะครับเนาะ ฟังเทศน์ก็เข้าอกเข้าใจ๋ดี มันก็มีสาระประโยชน์นักหนาครับ ลุงเนาะ ลุกเข้ามาอยู่ ไปหม่อนไปทำไปให้ขัน เออ อ่ะกะ ใจ๋เบิกบานตี้ครับเนาะ กิ๋นไปตานไปอ่ะกะ อันไปว่าในมีศีลมีธรรมตนกับตั๋ว ก็อย่ากั๋นกุงหลงเลี้ยงดีเล่นไปหน้าเนาะครับ ต้องทำลังหนาเนี่ย วันนั้นว่า ครับ อันควรนำธรรมวางใจ๋น้ำใสลังหน้าเนาะตุ๊ลุง ผมสอบที่ชุดธรรมมีก๋านวันละเลยครับ ทุกวัน ทุกวันนะครับ ทุกกุศลกู้องค์เนาะ ทุกเวลา เออ ขอบคุณขนาดหลายๆ เน้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงครับเนี่ย ขอหื้อได้อยู่ดีมีสุขต่อไปเน้อครับ เป๋นก๋ำลังใจ๋ เป๋นหลาน ต๋าฝากนี้ครับ เป๋นห่วงตุ๊ลุงอยู่ครับเนาะ เออ นี่ปี้น้องบ้านไก๋เน้อ ปอหนานประเสริฐ ว่านาน้อยนาแดง เจริญปอน ครับ ครับ ไหว้สาครับผม โอ้ พาดพิงไปหาแล้ว ปอหลวงบัตร อ๋อ ดงใต้พัฒนา ดงหลง มาโทรก่อน วันนั้นไปแม่หลองอ่ะ โอ้ ก๋านงานเนาะ ก๋านบ้านดง เอา ไปปล่อยวันนั้นครับ เปิ้นน่ะ เพราะว่าไปปล่อยวันตี้ 2 เออ เปิ้นไปวันนั้นกั๋นเนาะ เออ ไปนอนน่ะ ตุ๊ปี้หวังก็ไปนอนก่อน แล้วก็โจ้ตุ๊เหมือนกั๋นนะ ตุ๊ได้เฝ้าสถานีอะ เฝ้าวิทยุอะ เฝ้าวัดเลย เปิ้นบอกผมแล้วเนี่ยว่าปล่อยวันตี้ 2 นี่เนาะ ก็เป๋นหยัง เตื้อหน้าก็มีหลายเตื้ออยู่เนาะ ครับ มีหลายเตื้ออยู่ อ๋อ หลายเตื้อเนาะ เออ ตึงหมดเลย แล้วเราตึงได้ปล่อยอยู่ เขาหมดนะ เนาะ เดี๋ยว แต่ก่อนนะ หมดนะ ปอตอเครียดแล้ว ฮ้องบ่ถูก เออ นั่นกะ นั่นกะ ยินดีปอหลวงหลายๆ เน้อ ไหว้สาครับผม ปอหลวงสมบัติ ไววาง อันนี้เปิ้นอยู่อัน อยู่บ้าน เออ เดี๋ยวก่อนเน้อ อยู่อันบ้านดงใต้พัฒนานะ ดงหลงปู้นน่ะ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดมาตำแล้ว โอ้ ดีละ ครับผม เออ นี่โขงเปา โขงเปาหมู่ 4 เนาะ ครับผม เป๋นอันทีมเขา ชัดเจนดีครับ ชัดเจนดีเนาะ ครับผม เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงตลอดเลยครับ โอ้ ยินดีหลายๆ เน้อ ครับผม ไหว้สาครับ สาธุ โอ้ เป๋นว่าเวลาจะหมดแล้ว จะได้ลากั๋นเน้อ ศรัทธาใผตี้โทรมาก็ขอสุมาเน้อ 58 แล้วนี่ นำรายก๋านจะลาศรัทธาไปก่อนเน้อ เดี๋ยวฟังท่านมหาสมชาติต่อไป อ้าว อยู่ดีมีสุขเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง